자, 반갑습니다. 항생은 윗땅박이 6% 인사드리겠습니다. 반가워요. 자, 밤에 에어컨 빵빵하게 틀고 자는데도 잠을 못 자겠어요. 네. 요즘 잠이 안 와서 뒤척뒤척 하다가 날밤새기가 있습니다. 아주. 목소리가 조금 별로 안 좋을 거예요. 잠은 생각보다 많이 못 자갖고 잠이 안 와갖고. 자, 금메달 오늘도 쑥쑥 따길 바라겠습니다. 올림픽 시작됐죠? 자, 양궁 단체전, 혼성 단체전, 여성 단체전 잘 보셨을 거라고 봅니다. 네. 기분 좋죠? 자, 오늘도 일당을 향해서 달려보도록 하겠습니다. 가급적이면 조심조심 원샷 원킬 노리면서 가보도록 할게요. 자, 오늘은 하방이 좀 강한 편이에요. 국산도 그렇고, 제가 어제 금요일날이죠. 네, 금요일날 야간장을 이렇게 쭉 보면서 진짜 웃겼던 게 있어요. 나스닥은 진짜 강하게 올라가는데 항생하고 국산은 야선은 안 올라가. 폰드를 딱 붙여놨어요. 진짜로 나스닥에서 100포인트 올라가면 400틱이잖아요. 400틱 올라가는 동안 항생은 거의 안 움직여. 내려갈 땐 같이 내려가. 막. 그래서, 월요일날 뺄라 그러나 보다 했는데, 국선 보니까 시작부터 빼더라고요. 그게 연관이 있는 건지 어쩐 건지 모르겠어요. 요즘 근래 들어서 몇 번 봤는데, 열심히 보지는 않았고, 잘 모르겠습니다. 아무튼 간에 그렇다고요. 항생도 그럴 가능성이 높습니다. 자, 14분에 그냥 할게요. 좀 웃겨요. 왜 그러냐면 같이 올렸다가 뺄라 그러면 너무 힘들잖아요. 그러니까 안 올리는 거야, 이놈들이. 야, 딱 맞고서 안 올리더라고요. 차트 볼 줄 아시는 분들은 해선 차트하고 그 나스닥 차트 같이 한번 비교해서 보시면은 진짜 웃겨요. 자, 구경 한번 해봅시다. 아유, 이게 안 들어가네. 아, 22시 30분부터 보시면 항생은 여기잖아요. 계속 내려가. 근데 여기서는 반대로 계속 올라가요. 이거 어떻게 캡처해 갖고 볼까요? 나올려나? 아이씨. 이거 뭐 개파락하잖아, 이거. 시장가에 들어갈게요. 매도 주문이 체결되었습니다. 시장가에 들어갑니다. 뭐야, 이거?
어휴, 벌써 100만원 수익인데? 청산. 매수 주문이 체결되었습니다. 우와. 야, 뭐 그렇게 금방 수익이 나지? 이거 어떡하지? 참나. 이거 끝낼 수도 없고. 아, 나 이거 80만원 수익인데? 나는 계약수가 잘못된 줄 알았어요. 아니, 130만원까지 갔었거든, 수익이. 그 청산했는데, 80만원 수익이야. 89만원 수익이야. 미치겠다. 수익 안 나신 분들은 없을 거예요. 이 정도쯤에서 매도 쳤으니까. 적어도 50티켓 정도는 먹었을 거예요. 손실이다. 1번. 웃겼어. 그게, 국선도 그렇고, 얘도 그렇고, 그 전날에 징후가 좀 있더라고요. 진짜 안 올라가. 제가, 이거를 한번 보여드릴게요. 어떤 식이냐면, 진짜 웃겨요. 한번 봅시다. 너무 웃겨서, 차트가. 이거는 한번 보셔야 돼. 재밌어. 이 차트는 한번 3번쯤은 해상하시는 분들이면 왜 그러냐면 나스닥하고 국선하고는 거의 연동을 하거든요. 항생도 그렇고 같은 방향으로 움직이는 그런 차트예요. 근데 이날 유난히 너무 눈에 띄게 보실래요? 자, 보이시죠? 요 부분이 11시 반이잖아요. 12시, 10시 반. 여기서 얘는 잠깐 출렁했다가 올라가는데 얘는 못 올라가. 계속 내려가. 올라가는데 여기서부터 얼마큼 올라가냐면요. 925에서 114예요. 그럼 거의 200포인트거든요. 200포인트면 틱스로 계산은 800틱이에요. 800틱이 올라가는 동안 얘는 계속 기고 있어. 이렇게 계속 잠깐 날 때까지 이만큼 올리는 동안 얘가 안 올랐다는 거예요. 근데 국선도 마찬가지예요. 국선도 가둬놓더라고. 이렇게 야, 얘네들 월요일날 내리려고 그러나. 근데 진짜 내렸어요. 생각을 해보세요. 지금 위치가 여기였는데, 참. 금요일날 종가 따지면 더 웃겨요. 요쯤에 국내 선물 종가거든요. 근데 지금 여기잖아요. 근데 국내 선물 종가가 431.5였거든요. 여기에. 근데 지금 얼마냐면 430 언더로 내려왔어요. 막. 그러니까 갭이 엄청나게 크잖아요. 아무튼 그랬었습니다. 오늘은 뭐 그냥 순식간에 끝나버렸네. 일단 했으니까 만족하자고요. 팁이라고 할 건 없고요. 네, 그런 일이 있었다. 그거를 또 생각하고 유추해갖고 하지 마세요. 왜냐하면 이런 것들은 맞을 때도 있고 안 맞을 때도 있고 그럴 수도 있거든요. 하도 웃겨갖고서 제가 보여드리는 거지 큰 의미는 없습니다. 네, 그냥 한번 웃어보자 이런 의미지.
야, 6%가 씨발 이랬으니까 내일 분명히 내리겠다. 시초가부터 시장가를 때리라면 이런 얘기 아닙니다. 큰일 나요. 모르겠습니다. 한 3, 4년 동안 데이터 가지고 이렇게 DB가 쌓이면 그것도 가능해요. 근데 지금은 뭐 모르는 상태라서 그렇게 하면 안 됩니다. 네. 자, 고생을 하셨고요. 내일 항생에서 뵙도록 하겠습니다. 수고하셨습니다.